Today we are studying the book of Ezra in our study through the Bible. మన బైబిల్ అధ్యయనంలో మనం ఎజ్రా గ్రంథము యొద్దకు వచ్చాము. Ezra was a priest whom God used to help in bringing God's people back from Babylon to Jerusalem after the captivity. యూదా ప్రజలు బబులోను నుండి చెరపట్టబడిన తర్వాత యెరూషలేముకు వచ్చిన తర్వాత ఎజ్రా అనే యాజకుణ్ణి దేవుడు వాడుకున్నాడు. In the Old Testament there are two journeys of God's people that are described in some detail. One is the journey of Israel from Egypt to Canaan. పాత నిబంధన గ్రంథంలో ఇశ్రాయేలీయులు చేసిన రెండు గొప్ప ప్రయాణముల గురించి ప్రస్తావించబడింది. ఒకటి ఇశ్రాయేలీయులు ఐగుప్తు నుండి కనానుకు చేసిన ప్రయాణము. అండ్ ది అదర్ ఇస్ ఫ్రమ్ బాబిలోన్ టు జెరూసలేం. రెండవదేమో బబులోన్ నుండి యెరూషలేమునకు చేసిన ప్రయాణము. ది ఫస్ట్ ఇస్ ఎ పిక్చర్ ఆఫ్ అవర్ పర్సనల్ సాల్వేషన్. మొదటిదేమో మన వ్యక్తిగత రక్షణ గురించి సూచిస్తుంది. Redeemed by the blood of the lamb and coming into a life of victory. గొర్రెపిల్ల యొక్క రక్తం ద్వారా విమోచన పొంది జయ జీవితంలోనికి ప్రవేశించుట. And the second is a picture of the church coming out of dead Christendom and coming into a living vibrant church. రెండవదేమో క్రైస్తవత్వం మృతమైన శాఖల నుండి నిజమైన సంఘములోనికి మహిమాయకమైన సంఘములోనికి రావటం. Both journeys are essential. రెండు ప్రయాణములు కూడా అవసరమైనవి. Yet most Christians are familiar only with the first. కానీ అనేక మంది క్రైస్తవులు మొదటి దాని గురించే బాగా ఎరుగుతారు. Both are in the Old Testament. రెండు కూడా పాత నిబంధనలోనే ఉన్నవి. And Babylon and Jerusalem are pictured in the New Testament too. బబులోను నుండి యెరూషలేమునకు వచ్చుట కొత్త నిబంధన కూడా సాదృశ్యంగా ఉంది. Now the book of Ezra is a story of the remnant that returned from Babylon to Jerusalem. ఎజ్రా గ్రంథములో బబులోను నుండి యెరూషలేమునకు వచ్చిన శేషించిన జనమును గురించి వ్రాయబడి ఉంది. The first two chapters describe the return under Zerubbabel, who was another leader. మొదటి రెండు అధ్యాయములు కూడా మరొక నాయకుడైన జెరుబ్బాబెలు నాయకత్వం కింద వారు వచ్చినట్లుగా ఉంది. And chapters 3 to 6 describe the construction of the temple. మూడు నుండి ఆరు అధ్యాయములో మందిరం యొక్క నిర్మాణము గురించి వివరించబడింది. And then the remaining chapters 7 to 10 describe the spiritual reformation of God's people under Ezra. ఏడు నుండి 10 అధ్యాయాల్లో ఎజ్రా క్రింద దేవుని ప్రజలు ఏ విధంగా సంస్కరించబడ్డారో వివరించబడింది. Now one of the amazing stories of God's sovereignty is that of Cyrus urging God's people to go back to Jerusalem. కోరేషు దేవుని ప్రజలను యెరూషలేమునకు తిరిగి వెళ్ళమని చెప్పటం గురించిన దేవుని యొక్క సార్వభౌమాధికారమును గురించి నేను చదివినప్పుడు ఎంతో ఆశ్చర్యపోయాను. Why should a heathen king be interested in temple being built in Jerusalem? ఎందుకు ఒక అన్యుడైన రాజు దేవుని ప్రజలు యెరూషలేము వెళ్ళాలని కోరిక కలిగి ఉన్నాడు? But that shows God's control over the ruler of the greatest superpower on the earth at that time. అది మనకు ఏం సూచిస్తుందంటే ఆనాడు ప్రపంచంలోకెల్ల అత్యంత శక్తివంతమైన రాజు మీద దేవుడు ఎటువంటి అధికారం కలిగి ఉన్నాడు అని. That it was to fulfill God's word by the mouth of Jeremiah, verse 1, that the Lord stirred up the spirit of Cyrus so that he wrote this. ఇక్కడ ఒకటవ వచనంలో చెప్పబడింది, పారసీక దేశపు రాజైన కోరెషు ఏలుబడిలో మొదటి సంవత్సరమందు యిర్మీయా ద్వారా పలకబడిన తన వాక్యము నెరవేర్చుటకై యెహోవా పారసీక దేశపు రాజైన కోరెషు మనసు ప్రేరేపింపగా అతడు తన రాజ్యమందంతటా చాటింపు వేయించెను. In Proverbs 21:1 it says the king's heart is in the Lord's hand, he can turn it wherever he likes like a water. సామెతలు 21:1 లో యెహోవా చేతిలో రాజు హృదయము నీటి కాలువల వలె ఉన్నది, ఆయన తన చిత్త వృత్తి చొప్పున దాన్ని త్రిప్పును అని వ్రాయబడి ఉంది. Cyrus or say or write anything. Aina Koreshu edaina cheppataniki kani vrayinchataniki kani prerepinchagaladu. Very important for us to understand this. Dinni manam ardham chesukotam ento pramukhyamu. Jesus stood before Pilate and Pilate said, I've got power to crucify you or release you. Yesu Christ prabhu Pilate eduta nilabaddappudu Pilate ee vidhanga cheppadu, ninnu siluveyataku kani ninnu vidipinchataku kani nenu adhikaram kaligi unnanu. Jesus stood there in dignity, he says, you have no power over me except what my heavenly father gives you. Yesu Christ prabhu varu ento gambhiranga akkada nilabadi, naa paralokapu tandre aina devudu neeku అనుమతిస్తే కానీ నా మీద నీకు ఎటువంటి అధికారం లేదని చెప్పాడు. If you had that faith, you would not fear anybody in the world. నీకు అటువంటి విశ్వాసం ఉన్నట్లయితే ఈ లోకంలో ఎవరికి కూడా నీవు భయపడవు. Nobody can touch a hair on your head, even the most powerful superpower in the world, without God's permission. ఈ లోకంలో ఎంతో మహాశక్తివంతులు కూడా దేవుని యొక్క అనుమతి లేకుండా నీ తల మీద ఒక వెంటుకనైనా ముట్టలేరు. The more we have faith in that, in God's total sovereignty over all people in the world, the more our lives come to rest. దేవుడు సర్వ శరీరుల మీద తన సార్వభౌమాధికారాన్ని కలిగి ఉన్నాడని మనం ఎంత నమ్ముతామో అంత విశ్రాంతిలో ఉంటాము. Enough stories in the Bible to teach us the sovereignty of God. దేవుని యొక్క సార్వభౌమత్వాన్ని బోధించుటకు బైబిల్లో మనకు అనేక కథలు ఉన్నాయి. Not only that, Cyrus says, Jehovah, verse 2, the God of heaven,
has given me all the kingdoms of the earth. అంతమాత్రమే గాక రెండో వచనములో కోరెషు ఈ విధంగా చెప్తున్నాడు, ఆకాశమందలి దేవుడైన యెహోవా లోకమందున్న సకల జనములను నా వశము చేసెను. Uses the Jewish name of Jehovah for God. దేవునికి హెబ్రీ నామమైన యెహోవా అని ఆయన వాడుతున్నాడు. Not his heathen Persian God. తన అన్యుడైన పారసీక దేశపు దేవుణ్ణి కాదు. And he says, this God has given me the kingdoms of the earth. ఈ దేవుడు లోకమందున్న సకల జనములను నా వశము చేసెను అని చెప్తున్నాడు. God has appointed me to build a house for him in Jerusalem. యూదా దేశమందున్న యెరూషలేములో తనకు మందిరమును కట్టించమని నాకు ఆజ్ఞ ఇచ్చి ఉన్నాడు. So those of you who are God's people, go to Jerusalem and build. కావున మీలో ఎవరు ఆయన జనులై ఉన్నారో మీరు యెరూషలేమునకు వెళ్లి అక్కడ మందిరమును కట్టించాలి. He is the God who is in Jerusalem. యెరూషలేములో ఆయనే దేవుడు. Every survivor, let them support this work with silver and gold and goods and cattle so that the house of God can be built. యెరూషలేములో నుండి దేవుని మందిరమును కట్టించుటకై స్వేచ్ఛార్పణను గాక ఆయా స్థలములలోని వారు తమ యొద్ద నివసించు వారికి వెండి బంగారములను వస్తువులను పశువులను ఇచ్చి సహాయం చేయవాలని ఆజ్ఞాపించాడు. And also verse 7, he took out all the articles in the house of the Lord which Nebuchadnezzar had carried away and returned it. మరియు ఏడో వచనములో నెబుకద్నెజర్ యెరూషలేములో నుండి తీసుకుని వచ్చి తన దేవతల యొక్క గుడియందుంచిన యెహోవా మందిరపు ఉపకరణములను రాజైన కోరెషు బయటకు తెప్పించెను. Ezra didn't have to go begging for money to build the temple. మందిరమును కట్టించడానికి ఎజ్రా వెళ్లి డబ్బును అడుక్కోలేదు. మనీ వాజ్ నో ప్రాబ్లం అట్ ఆల్ వన్స్ యు ఆర్ మూవ్ వన్స్ దే వర్ ఇన్ గాడ్స్ విల్. ఒకసారి మీరు దేవుని చిత్తంలో ఉన్నట్లయితే డబ్బు అనే సమస్య కాదు. గాడ్ కుడ్ స్టర్ అప్ పీపుల్ without their having to beg. వారు అడగకుండానే ప్రజలను దేవుడు ప్రేరేపించగలడు. What a lot of money was required. వారికి ఎంత డబ్బు అవసరమో కదా. All of that was supplied. దానంతటిని కూడా దేవుడు సరఫరా చేశాడు. A heathen king. ఒక అన్యుడైన రాజు ద్వారా. Was the one whom God stirred up. దేవుడు అతన్ని ప్రేరేపించాడు. It's amazing that today people who say they have faith in God, they don't have faith in him for money. ఈనాడు మాకు దేవుని మీద విశ్వాసం ఉంది అని చెప్పుకునే ప్రజలు డబ్బు కొరకై వారికి విశ్వాసం లేదు. They talk so highly about faith that God can heal and God can do miracles. వాళ్ళు దేవుని గురించి ఎంతో గొప్పగా చెప్తూ ఉంటారు, దేవుడు స్వస్థపరుస్తాడని, దేవుడు అద్భుతాలు చేస్తాడని. Say they have seen visions of angels and Jesus and all that. దర్శనములో దేవదూతలను చూశాము, యేసు ప్రభువును చూశాము అని అన్ని చెప్తూ ఉంటారు. But when it comes to money, కానీ డబ్బు విషయానికి వచ్చేసరికి, this God they worship is able to not able to help them at all. వారు ఆరాధించే దేవుడు దాని విషయంలో ఏ సహాయం చేయడు. What sort of God is this? మరి ఆయన ఎటువంటి దేవుడు? That who can do everything else but when it comes to money we have to beg from people. ఆయన అన్ని చేస్తాడు కానీ డబ్బు విషయానికి వచ్చేసరికి మనం ప్రజల దగ్గర అడుక్కోవాలి. These are not servants of God, they are confidence tricksters who are trying to fool you. వీరు దేవుని సేవకులు కాదు, మిమ్మల్ని మోసగించడానికి వారు ఉపాయాలను పన్నుతుంటారు. Don't be deceived by them. వారి చేత మోసగించబడవద్దు. Never see a single servant of God like that in the Bible who goes around begging for money. ఆ విధంగా వెళ్లి ప్రజలను డబ్బు అడుక్కున్నట్లుగా బైబిల్లో ఏ ఒక్క దైవజనుడిని కూడా మనం చూడము. Gehazi is the one these people are following. వీరు వెంబడించేది గెహజీని. So let's keep that in mind. కాబట్టి దాన్ని మనం మనసులో ఉంచుకుందాం. And a number of people moved out of Babylon into Jerusalem. అనేక మంది బబులోను నుండి యెరూషలేముకు వచ్చారు. Their names are written here. వారి పేర్లన్నీ కూడా ఇక్కడ వ్రాయబడ్డాయి. God notes everyone who's left Jerusalem. You read in chapter 2, the whole chapter. బబులోను విడిచిపెట్టి యెరూషలేముకు వచ్చిన ప్రతి ఒక్కరి పేరు కూడా దేవుడు రాసి పెట్టాడు. రెండవ అధ్యాయం అంతా దాన్నే మనం చూస్తాం. Babylon is more comfortable than Jerusalem. యెరూషలేము కంటే బబులోను ఎంతో సౌకర్యవంతమైనది. Religious Babylon is much more comfortable than a little group that meets as Jerusalem. యెరూషలేములు కలుసుకొని చిన్న గుంపు కంటే బబులోనులో ఉన్న మత వ్యవస్థ ఎంతో పెద్దది. But God knows those who are willing to make that sacrifice. కానీ ఆ త్యాగమును చేయడానికి ఎవరెవరు సిద్ధంగా ఉన్నారో దేవునికి తెలుసు. And it's very interesting, all the crowd of people who came. ఎంతో ఆసక్తికరంగా ఉంది, వారందరూ కూడా గుంపులుగా వచ్చినప్పుడు. The number of Levites was 40, were only 74. లేవీయులు కేవలం 74 మాత్రమే, 40వ వచనము. Because they were not going to get any property. ఎందుకంటే వారికి ఆస్తి రాదు. They would have to trust God that others would be willing to pay their tithes and support them. వేరే వాళ్ళు దేవునికి దశమభాగాలను ఇచ్చి వారిని బలపరచాలి, దానికోసం వాళ్ళు దేవుని మీద నమ్మకించాలి. They couldn't trust God. వారు దేవుణ్ణి నమ్మలేకపోయారు. They stayed on in Babylon, most of them. వారిలో అనేక మంది బబులోనులోనే ఉన్నారు. And we read here in chapter 59 to 63. ఆ తర్వాత 59 నుండి 63 వచనాల్లో మనం చదువుతాం. We read in verse 62, they searched among the ancestral registration to see whether these people were considered unclean and to be excluded from the priesthood. 62వ వచనములో వీరు వంశావళి లెక్కలో తమ తమ పేర్లను వెతికినప్పుడు అవి కనబడకపోయినందున యాజక ధర్మంలో నుండి ప్రత్యేకింపబడి అపవిత్రులుగా ఎంచబడిరి. Whether they could be located, when they were not located, they said you can't be priests. వారు ఆ విధంగా కనుగొనలేకపోయినప్పుడు మీరు యాజకులుగా ఉండకూడదని చెప్పారు. They may have been priests but there was no clear record. బహుశా వాళ్ళు యాజకులేమో కానీ దాని గురించిన లెక్క లేదు. Then we can't allow you to do the work of the priest. అప్పుడు మీరు యాజకత్వమును జరిగించడానికి మేము ఒప్పుకోమని చెప్పారు.
కాబట్టి మనము కూడా మన సంఘములో ప్రతి ఒక్కరూ నూతనముగా జన్మించారా లేదా అని రూఢిపరచుకోవాలి. Old covenant people were much more careful. ఈ పాత నిబంధన ప్రజలు ఎంతో జాగ్రత్తగా ఉన్నారు. And further, we read in chapter 3 to chapter 6. ఆ తర్వాత 3వ అధ్యాయం నుండి 6వ అధ్యాయం వరకు కూడా about the building of the temple. మందిర నిర్మాణం గురించి ఉంది. The sons of Israel, it says here, gathered together, verse 1, as one man to Jerusalem. 3వ అధ్యాయం 1వ వచనంలో ఉంది, ఇశ్రాయేలు తమ తమ పట్టణములకు వచ్చిన తర్వాత జనులు ఏక మనసు కలిగిన వారై యెరూషలేములో కూడెను. వారందరూ కూడా కలిసి పనిచేశారు. దిస్ ఇస్ హౌ ఇట్ వాస్ ఇన్ ద డే ఆఫ్ పెంటెకోస్ట్ 2. పెంతకోస్త దినమున కూడా ఇదే విధంగా ఉంది. అండ్ దేర్ వర్ షౌట్స్ ఆఫ్ ప్రైజ్ దేర్ ఇన్ వర్స్ 10 as the builders laid the foundation of the temple. శిల్పకారులు యెహోవా మందిరం యొక్క పునాదిని వేయించుచుండగా అక్కడ యెహోవాను స్తోత్రం చేశారు. 10వ వచనము, many wept in verse 13 when they saw the house foundation being laid. ఆ మందిరం యొక్క పునాది వేయబడినప్పుడు అనేక మంది ఏడ్చారు. We need to have shouts of praise and we need weeping also in our life. Manam prabhuunu sevinchetappudu manam santoshaganam cheyali, manamu edavali. Jesus wept and Jesus praised the Father. Yesu Christu prabhu edcharu, Yesu Christu prabhu tandrini stutincharu. And then we see further in chapter 4. Aa tarvata manam inka 4va adhyayamlo chustam. Opposition begins. Vetirekata prarambhamaindi. We see this everywhere wherever the work of God is. Ekkadaithe devunu pani chestundo prati chota manam dinni chustam. Paul said in 1 Corinthians 16 verse 9. Madati Korinthi 16:9 lo Paul చెప్పాడు, wide open door is open for me in Ephesus. ఎఫెసులో నాకు ద్వారము తెరవబడింది. And there are many enemies. మరియు అనేక మంది శత్రువులు ఉన్నారు. Wherever God's work is there, there are bound to be enemy. ఎక్కడైతే దేవుని పని ఉంటుందో అక్కడ శత్రువు ఉంటాడు. What you are doing is not a work of God, of course then there'll be no enemy. ఒకవేళ మనం చేసేది దేవుని పని కానట్లయితే అప్పుడు శత్రువు ఉండడు. Surprised if there's opposition to your work. నువ్వు చేసే పనికి వ్యతిరేకత వచ్చినప్పుడు ఆశ్చర్యపోవద్దు. Jesus faced all the opposition to his work, not from Romans and Greeks, but from religious Jews. యేసుక్రీస్తు ప్రభువారు తన పనంతటిలో కూడా వ్యతిరేకతను ఎదుర్కొన్నారు. రోమీయుల దగ్గర నుండి, గ్రీకు దేశస్థుల దగ్గర నుండి కాదు, కానీ మత సంబంధులైన యూదుల దగ్గర నుండి. We may find a lot of our opposition comes not only from non-Christians but from Christians too. కాబట్టి మన పనిలో కూడా ఎంతో వ్యతిరేకతని కేవలం క్రైస్తవేతరుల నుండి మాత్రమే కాదు, కానీ క్రైస్తవుల యొద్ద నుండి కూడా ఎదుర్కొంటాం. But you should not be surprised when that opposition comes. కానీ ఆ వ్యతిరేకత వచ్చినప్పుడు మనం ఆశ్చర్యపోకూడదు. And see the schemes of Satan here. సాతాను యొక్క తంత్రములను ఇక్కడ మనం చూసినట్లయితే, the first scheme here in chapter 4 verses 2 to 6 you see. మొదటి తంత్రమును 4వ అధ్యాయం 2 నుండి 6 వచనములో మనం చూస్తాం. They said, let us build with you so that because we are also seeking your God. మేము కూడా మీతో కలిసి నిర్మిస్తాం, మీ దేవుణ్ణి మేము కూడా ఆశ్రయిస్తాం అని వారు చెప్పారు. Those are the techniques by which they come. అటువంటి తంత్రములతో వారు వచ్చారు. Come in as a wolf in the midst of the sheep. గొర్రెల మధ్య తోడేల వలె వచ్చారు. But Zerubbabel and Joshua said, no, you can't build with us. కాని జెరుబ్బాబెలు యెహోషువా చెప్పారు, లేదు మీరు మాతో కలిసి నిర్మించలేరని చెప్పారు. Because you got to be part of God's household to build. ఎందుకంటే దాన్ని నిర్మించడానికి దేవుని యొక్క ఇంటిలో భాగస్థులై ఉండాలి. Then another technique was verse 4 to discourage them. ఇక్కడ మరొక తంత్రం ఏమిటంటే 4వ వచనం నుండి వారిని నిరుత్సాహపరిచారు. Another technique verse 4 was to frighten them. 4వ వచనంలో మరొక తంత్రం ఏమిటంటే వారిని భయపెట్టారు. Another technique was to hire counselors against them, verse 5. మరొక తంత్రం ఏమిటంటే 5వ వచనంలో వారి ఉద్దేశమును భంగపరచుటకై వారు మంత్రులకు లంచం ఇచ్చారు. And then in verse 6 to write an accusation against them. ఆ తర్వాత 6వ వచనంలో వారి మీద తప్పు మోపి ఉత్తరములు వ్రాశారు. And to approach the government of Artaxerxes to stop them. ఆ తర్వాత అర్తహషస్త యొక్క దినముల్లో ప్రభుత్వానికి ఉత్తరం రాశారు. And they succeed. మరియు వారు విజయం పొందారు. The king replies. రాజు ప్రత్యుత్తరం ఇచ్చాడు. And stop, the work stops. ఆ తర్వాత పని ఆగిపోయింది. God permits opposition. దేవుడు వ్యతిరేకతను అనుమతిస్తాడు. God permits sometimes his work to stop for a while. దేవుడు కొన్నిసార్లు తన పని కొంత సమయం ఆగిపోయేటట్లు అనుమతిస్తాడు. And as soon as they got the letter from the king, they rushed. And verse 23, they stopped the work by force of arms, it says. రాజు దగ్గర నుండి ఉత్తరం వచ్చిన వెంటనే బలవంతము చేతను అధికారము చేతను వారు వచ్చి పని ఆపివేశారు. 23వ వచనము, when we are doing God's work and something like this happens today, మనము దేవుని పని చేస్తున్నప్పుడు ఈనాడు కూడా ఇలాంటిది జరిగినట్లయితే, what do we do? మనం ఏం చేస్తాం? You say, oh, well, God has allowed it to stop, let's forget it and let's go back to our own houses. సరే, దేవుడు అనుమతించాడు, మనం ఇంకా మర్చిపోయి మన ఇళ్ళకి వెళ్లిపోదాం అని అనుకుంటాం. That's exactly what they did. వాళ్ళు కూడా అదే చేశారు. But we shouldn't do that. కానీ ఆ విధంగా మనం చేయకూడదు. We don't go fighting with people physically. ఆ ప్రజలతో భౌతికంగా పోరాటానికి మనం వెళ్ళకూడదు. We go to God in prayer.
కానీ ప్రార్థనలో దేవునికి మొరపెట్టాలి. బట్ దెన్ గాడ్ రేస్డ్ అప్ టూ ప్రొఫెట్స్. ఆ తర్వాత దేవుడు ఇద్దరు ప్రవక్తలను లేపాడు. దట్ 16 ఇయర్స్ లేటర్. అది 16 సంవత్సరాల తర్వాత. ఇట్ సేస్ హియర్ ఇన్ వర్స్ 24 టిల్ ద సెకండ్ ఇయర్ ఆఫ్ ద రెయిన్ ఆఫ్ డేరియస్ 424 నథింగ్ హ్యాపెన్. ఇక్కడ 4వ అధ్యాయం 24వ వచనంలో చెప్పబడింది, ఇలాగున పారసీక దేశపు రాజైన దర్యావేషు ఏలుబడియందు 2వ సంవత్సరం వరకు ఆ పని నిలిచిపోయాను. Period of 16 years. అది 16 సంవత్సరాలు పట్టింది. They were just happy, they were building their own houses during that time. ఆ సమయంలో వారి సొంత ఇళ్ళు కట్టుకుంటూ వారు సంతోషంగా ఉన్నారు. God raised up Haggai and Zechariah. Chapter 5 verse 1. ఆ తర్వాత దేవుడు ప్రవక్తలైన హగ్గయును జకర్యాను లేవనెత్తాడు. 5వ అధ్యాయం 1వ వచనం. They came and preached, you all say it is not time to build God's house, but it is time to build your own houses. ఇది మీ సొంత ఇళ్ళను కట్టుకోవడానికి సమయం కాదు కానీ దేవుని మందిరమును కట్టడానికి సమయము అని వారు ప్రకటించారు. And they started building. ఆ తర్వాత వాళ్ళు మందిరాన్ని నిర్మించడం ప్రారంభించారు. Then the governor came and again tried to stop them saying, who told you to build? ఆ తర్వాత మళ్ళీ అధిపతి వచ్చి మిమ్మల్ని ఎవరు కట్టమన్నారు అని ఆపడానికి ప్రయత్నించాడు. కానీ వచనమును చూడండి, వర్స్ 5, 5వ వచనము, 5:5, ఐ ఆఫ్ దేర్ గాడ్ వాస్ ఆన్ ది ఎల్డర్స్ ఆఫ్ ది జూస్ సో దే కుడ్ నాట్ స్టాప్ దెం అంటిల్ ద రిపోర్ట్ కేమ్ టు డేరియస్. 5వ అధ్యాయం 5వ వచనం, యూదుల దేవుడు వారి పెద్దల మీద తన దృష్టి ఇచ్చినందున ఆ సంగతిని గురించి దర్యావేషు ఎదుటికి వచ్చేవారు ఆజ్ఞనందు వరకు అధికారులు వారిని పని మాన్పింపలేదు. యు నో దట్ ది ఐ ఆఫ్ గాడ్ ఇస్ అపాన్ us when we do his work. మనము ఆయన పని చేస్తున్నప్పుడు దేవుని యొక్క దృష్టి మన మీద ఉంటుందని మీకు తెలుసా? అండ్ అగైన్ ది ఎనిమీస్ ట్రై టు స్టాప్ దెం అండ్ the letter this governor wrote another letter to the new king Darius. ఆ తర్వాత అధికారులు మరల పని మాన్పించడానికి ప్రయత్నించారు. కొత్త రాజైన దర్యావేషుకు మరల ఉత్తరం రాశారు. And Darius searches chapter 6 verse 1. ఆ తర్వాత దర్యావేషు దాన్ని వెతికాడు. 6వ అధ్యాయం 1వ వచనం. His ancestor Cyrus had made such an order to build the house. ఆయన పూర్వీకులు ఆ మందిరమును కట్టమని ఏమైనా ఆజ్ఞించారా లేదా అని. Seeing the sovereignty of God, he allows that order to be found. అది దొరికేటట్లు దేవుడు చేశాడు. అది దేవుని యొక్క సార్వభౌమ అధికారము. If that order had not been found, the temple wouldn't have been built. ఒకవేళ ఆ రోజు అది కనపడకుండా ఉన్నట్లయితే ఆ మందిరము నిర్మించబడేదే కాదు. And when the order is found, then a new decree comes from the king. ఎప్పుడైతే ఆజ్ఞ కనపడిందో తర్వాత రాజు నుంచి ఒక కొత్త ఆజ్ఞ వచ్చింది. And we read here in chapter 6. 6వ అధ్యాయంలో మనం చదువుతాం. And verse 8 to 10. 8 నుండి 10 వచనములు. That in this new order the king said like this. తన కొత్త ఆజ్ఞలో రాజు ఈ విధంగా చెప్పాడు. You are to permit them, leave them alone, verse 7 first of all. మొట్టమొదట వారి జోలికి పోకండి, 7వ వచనము. And not only that. అంత మాత్రమే కాదు. I now issue a decree. ఇప్పుడు నేను ఒక కొత్త ఆజ్ఞను ఇస్తున్నాను. Full cost is to be paid from the royal treasury of the taxes without delay. రాజు యొక్క సొమ్ములో నుండి అనగా నది అవతల నుండి వచ్చిన పన్నుల నుండి వారు చేయ పని నిమిత్తము తడవు ఏ మాత్రమును చేయక వారి వ్యయమునకు కావాల్సిన దాన్ని ఇవ్వలేను. All the bulls and rams and lambs and wheat and salt and wine must all be given to them every day. ప్రతి దినము కూడా ఆకాశమందలి దేవునికి దహన బలి అర్పించుటకై కోడలే గాని గొర్రె పొట్టేలే గాని గొర్రె పిల్లలే గాని గోధుమలే గాని ఉప్పే గాని ద్రాక్ష రసమే గాని ప్రతి దినము ఇవ్వాలి. See how God worked and turned the tables on them. చూడండి దేవుడు ఏ విధంగా పనిచేసి వారిని తారుమారు చేశాడు. That because they opposed the work. వారు పనిని వ్యతిరేకించిన కారణాన్ని బట్టి. A new order came saying that the government must pay for the whole thing. కొత్త ఆజ్ఞ వచ్చింది, ఆ అధిపతి మొత్తము చెల్లించాలని. King's heart is in the hand of the Lord. రాజు యొక్క హృదయము దేవుని చేతిలో ఉంటుంది. And God stirs people even to help us in his work. తన పనిలో సహాయం చేయడానికి దేవుడు ప్రజలను ప్రేరేపిస్తాడు. Even among non-Christian people, God can give us favor. క్రైస్తవేతరుల మధ్య కూడా వారి దృష్టిలో మనం దయ పొందేటట్లు దేవుడు చేస్తాడు. God's work can be done. ఆ విధంగా దేవుని పని జరుగునట్లుగా. Tremendous encouragement. God makes opposition work for our good. ఆ ఎదురింపే మన మేలు కొరకై జరిగేటట్లు దేవుడు చేస్తాడు. అది మనల్ని ఎంతగానో ప్రోత్సహిస్తుంది. Every day it says they were to get the supply. ప్రతి రోజు కూడా ఆ సరఫరాను వారు పొందారు. And then we read in chapter 6 in verse 14 that the Jews were successful in building the prophecy through the prophesying of Haggai and Zechariah. తరువాత 6వ అధ్యాయం 14వ వచనంలో మనం చూసినట్లయితే యూదుల పెద్దలు కట్టించుచు ప్రవక్తయైన హగ్గయియు ఇద్దో కుమారుడైన జకర్యాయు హెచ్చరించున్నందున పని బాగుగా జరిపిరి. In the Old Testament no two prophets worked together. పాత నిబంధనలో ఏ ఇద్దరు ప్రవక్తలు కూడా కలిసి పనిచేయలేదు. Is the first example Haggai and Zechariah. ఇదే మొట్టమొదటి ఉదాహరణ హగ్గయి మరియు జకర్యా. It was towards the end of the old covenant, it was like a preparation for the new covenant. ఇది పాత నిబంధన యొక్క ముగింపులో ఉంది, కృత నిబంధనకు సిద్ధపాటుగా ఉంది. And now we read in chapter 6 verse 21. ఇప్పుడు మనం 6వ అధ్యాయం 21వ వచనంలో చదువుతాం. They all came together and ate the Passover. వారందరూ కూడి వచ్చి పులియని రొట్టెల పండుగను జరుపుకున్నారు. It's a very beautiful story of
picture of how the body of Christ comes together. క్రీస్తు యొక్క శరీరము సమాజముగా కూడుకున్నప్పుడు ఏ విధంగా ఉంటుందో దానికి సాదృశ్యంగా ఉండేది. Out of Babylon. వారు బబులోను నుండి తిరిగి వచ్చి break bread together and start as a new church. వారు రొట్టెను విరుస్తూ క్రొత్త సంఘముగా ప్రారంభించబడ్డారు. Then in chapter 7 to 10. తర్వాత 7 నుండి 10 అధ్యాయములో we read about the return and reformation under Ezra. Ezra నాయకత్వం కింద వారు ఏ విధంగా తిరిగి వచ్చారు, ఏ విధంగా సంస్కరణలను పొందారు మనం చూస్తాం. The first return was under Zerubbabel. మొట్టమొదటిసారి జెరుబ్బాబెల్ నాయకత్వం క్రింద వారు తిరిగి వచ్చారు. One servant of God passes away. ఒక దైవ సేవకుడు వెళ్లిపోయిన తర్వాత God raises up another. దేవుడు మరొకరిని లేవనెత్తుతాడు. God's work is not dependent on just one servant of God. దేవుని యొక్క పని కేవలం ఒక దైవ సేవకుని మీద మాత్రమే ఆధారపడి ఉండదు. Look how Ezra was described in verse 6. ఎజ్రా గురించి ఆరో వచనంలో ఏ విధంగా వర్ణించబడిందో మనం చూద్దాం. Skilled in the law of God. ఆయన మోషే యొక్క ధర్మశాస్త్రమందు ప్రవీణత గల శాస్త్రి. When he went to the king granted all his requests because the hand of God was upon him. యెహోవా హస్తము అతనికి తోడై ఉన్నందున అతడు ఏ మనవి చేసినను రాజు అనుగ్రహించాడు. If Ezra had stayed back in Jerusalem seeking comfort. ఒకవేళ ఎజ్రా సౌఖ్యమును కోరుకుంటూ బబులోనులోనే ఉండిపోయి ఉన్నట్లయితే we would never have heard of him. ఆయన గురించి మనం విని ఉండేవాళ్ళం కాదు. Because he went up to Jerusalem. ఆయన యెరూషలేము దాకా వెళ్ళాడు కాబట్టి God takes note of those who obey him and come out of dead system. Evaraithe mrutamaina vyavasthal nundi baitiki vastaro devudu varini gamanistadu. And again Ezra says here in chapter 7 verse 9. Eda adhyayam 9th vachanamlo Ezra ikkada cheptunadu. That is because of the good hand of God was upon him that he came out of Babylon. Devuni karuna hastamu tanaku toduga unnanduna Babylon nundi baitiki vachanu ani cheptunadu. Don't take credit for coming out of Babylon. Babylon nundi baitiki vachanani ganathunu nevu teesukovaddu. Good hand of God that helps us to come out. Devuni yokka karuna hastamu దానిలో నుండి మనం బయటకు రావడానికి సహాయం చేసింది. In chapter 7 verse 27. చివరిగా 7వ అధ్యాయం 27వ వచనంలో he doesn't just thank the king for helping to build the house. ఆ మందిరాన్ని నిర్మించడానికి సహాయం చేసినందుకు కేవలం రాజుకు మాత్రమే ఆయన కృతజ్ఞతలు చెప్పలేదు. He says, blessed be the Lord, I give glory to God for putting this in the king's heart. రాజు ఆ విధంగా చేయటకు బుద్ధి పుట్టించినందుకు దేవుణ్ణి ఆయన స్తుతిస్తున్నాడు. In chapter 8 we read of another list of people who came out from Babylon. బబులోను నుండి బయటకు వచ్చిన మరొక జాబితాని 8వ అధ్యాయంలో మనం చూస్తాం. We read about them fasting in verse 21 to seek God for protection. వారి భద్రత కొరకు వారు ఉపవాసం చేస్తున్నట్లుగా ఇక్కడ 21వ వచనంలో మనం చూస్తాం. He says I was ashamed to ask God, ask the king for horses when we said God will help us. మాకు సహాయం చేయనట్లు కాల్బలమును రౌతులను రాజునద్ద కావాలని మనవి చేయటకు సిగ్గు నాకు తోచెను. దేవుడే మాకు సహాయం చేస్తాడు. Then we see in verse 24 to 26 how careful they were in the use of money. ఆ తర్వాత 24 నుండి 26 వచనాల్లో డబ్బును ఖర్చు చేసే విషయంలో వారు ఎంత జాగృతగా ఉన్నారో మనం చూస్తాం. Weighed out the silver and gold and told them to be careful of the about this and we must take it exactly like this. పెద్దల యొక్క ప్రధానులైన వారి ఎదుట వాటిని తూచి అప్పగించే వరకు వాటిని భద్రంగా ఉంచడానికి వారితో చెప్పెను. In this movement there was no pillar of cloud to lead them. ఇక్కడ వారిని నడిపించడానికి మేఘస్తంభం ఏది లేదు. But the invisible presence of God. కానీ అదృశ్యమైన దేవుని సన్నిధి వారితో ఉంది. Just like he leads us today. ఈనాడు ఆయన మనల్ని ఏ విధంగా నడిపిస్తున్నాడో అదే విధంగా. And in chapter 9 we see of the compromise that compromising situation some Levites had not separated themselves. సమిత అధ్యాయంలో మనం రాజీ పడే పరిస్థితిని మనం చూస్తాం. కొంతమంది లేవీయులు వారిని వారు ప్రత్యేకపరచుకోలేదు. And then he says he gathered together with those who trembled at the word of God and began to weep and cry before God. దేవునికి భయపడే వారందర్ని ఆయన సమకూర్చి దేవుని సన్నిధిలో వాళ్ళు మొరపెట్టడం దుఃఖించడం ప్రారంభించారు. He says, Lord, we have dishonored your name. ఓ ప్రభువా, మేము నీ నామమును అవమానపరిచాము. I'm embarrassed to lift up my face to you. దేవా, నా ముఖము నీ వైపు ఎత్తుకొనుటకు సిగ్గుపడి క్షీణుడనై ఉన్నాను. For the sins of others. వేరే వారి పాపములను గురించి ఆయన ఆ పాపములను తన మీద వేసుకుంటున్నాడు. Chapter 10 verse 1 he was weeping praying. 10వ అధ్యాయం 1వ వచనములో ఆయన ఏడుస్తూ ఉన్నాడు, ప్రార్థిస్తూ ఉన్నాడు. Verse 6 a concern for the Lord's honor. దేవుని యొక్క ఘనత గురించి పట్టింపు కలిగి ఉన్నాడు. 6వ వచనం. He had a tremendous concern. ఆయన ఎంతో భారమును కలిగి ఉన్నాడు. Told the people in verse 11 to separate themselves from the foreign wives. 10 verse 11. 10వ అధ్యాయం 11వ వచనం. ఎవరైతే అన్య దేశపు స్త్రీలను పెళ్లి చేసుకున్నారో ప్రత్యేకపరచుకోమని చెప్పాడు. 10వ అధ్యాయం 11వ వచనం. But we read there were some half-hearted people verse 15 who tried to oppose Ezra. కానీ కొంతమంది అర్ధ హృదయంతో ప్రభును వెంబడించే వారు 15వ వచనంలో మనం చూస్తాం ఎజ్రాను ఎదిరించినట్లుగా. But God supported him.
కానీ దేవుడు ఆయన్ను బలపరిచాడు అండ్ ఎస్టాబ్లిష్డ్ ఎ వర్క్ దేర్ ఇన్ జెరూసలేం ఎరుషలేములోని పనిని స్థిరపరిచాడు వండర్ఫుల్ స్టోరీ హౌ గాడ్ యూజెస్ మెన్ హూ ఆర్ హోల్ హార్టెడ్ పూర్ణ హృదయంతో ప్రభువును వెంబడించే వారిని దేవుడు ఏ విధంగా వాడుకుంటాడో అనడానికి ఇది ఎంతో గొప్ప సంఘటనగా ఉంది హ్యాపెనింగ్ ఈవెన్ టుడే అది ఈనాడు కూడా జరుగుతుంది టేకింగ్ పీపుల్ అవుట్ ఆఫ్ డెత్ సిస్టమ్స్ ప్రజలను మృతమైన వ్యవస్థల నుండి బయటకు తీసుకుని రావటం నిజమైన సంఘంలోనికి తీసుకుని రావటం ఆపోజిషన్ ఎంతో ఎదిరింపు ఉంటుంది గాడ్ సపోర్టింగ్ దెమ్ దేవుడు వారిని బలపరుస్తాడు జిస్ బిల్ మరియు సంఘము కట్టబడుతుంది మే గాడ్ హెల్ప్ us దేవుడు మనకు సహాయం చేయను గాక